그날 밤은 우연히 맞이한 밤이 아니었습니다. 연화는 문턱 안쪽에 서 있었고 돌쇠는 마당 끝에서 등불이 닿는 자리만 밟고 서 있었습니다. 기생 연화와 머슴 돌쇠는 이미 서로를 향해 여러 번 돌아섰고 여러 번 멈춰 섰던 사이였습니다. 그동안 쌓인 침묵이 그들을 다시 그 자리에 세우고 있었습니다. 연화의 손끝이 문설주에 거친 나뭇결을 더듬다 멈추었고 돌쇠의 발은 흙 위에서 한치도 옮겨지지 않았습니다. 부르지 않은 이름들, 건너지 않은 문턱들, 뒤로 미룬 선택들이 마당의 공기를 눌렀습니다. 한 걸음만 달라졌어도 달라졌을 이야기들이 그 밤에는 모두 같은 자리에 묶여 있었습니다. 그 밤 이후로 두 사람은 이전과 같은 방식으로는 서 있을 수 없게 되었습니다. 무엇을 선택했는지는 아직 드러나지 않았지만 그 선택이 이미 시작되었다는 사실만은 숨길 수 없었습니다. 이야기 시작 전 구독과 좋아요를 꼭 눌러주세요. 이야기 준비에 큰 도움이 됩니다. 오늘도 편안한 시간 되시길 바라며 그럼 지금부터 이야기 시작하겠습니다. 똥이 트기 전부터 연화의 하루는 이미 시작되어 있었습니다. 문이 열리기 전 마루가 아직 차가울 때 연화는 먼저 단정해져야 했습니다. 늘 누군가의 시선이 먼저 도착했고 그 시선이 지나간 뒤에야 연화의 숨이 허락되었습니다. 긴장된 공기는 습관처럼 연화의 목을 조심스럽게 감쌌습니다. 연화는 손을 씻는 물대야의 가장자리를 자주 만졌습니다. 금이 간 곳은 손바닥에 걸렸고 걸린 감각은 마음까지 건드렸습니다. 그래서 연화는 힘을 빼고 걸리지 않게 쓸어내리는 법을 배웠습니다. 웃음도 그와 같았습니다. 웃음이 먼저 나가면 물음이 줄고 물음이 줄면 밤이 덜 길어졌습니다. 연화는 눈을 들기 전에 입술을 먼저 다듬었고 소리가 나오기 전에 숨을 먼저 고르게 했습니다. 사람들은 연화의 웃음을 가볍게 받았지만 연화는 그 웃음이 얼마나 무거운지 알고 있었습니다. 한 번이라도 진짜 마음이 섞이면 그날부터는 표정이 흔들릴 수 있었습니다. 흔들린 표정은 곧 소문이 되고 소문은 연화의 몸을 잡아 끌어 제자리로 되돌려 놓았습니다. 연화는 그래서 더 매끈하게, 더 아무렇지 않게, 더 천천히 웃었습니다. 웃음이 오래 걸릴수록 속은 덜 보이는 법이라 여겼습니다. 치마끈이 느슨해지지 않게 매고 비녀가 흔들리지 않게 고쳐 꽂고 발끝이 소리 내지 않게 옮겼습니다. 그렇게 연화는 마음 대신 모양새를 쌓아 올렸습니다. 모양새가 단단해질수록 마음은 안쪽으로 더 깊이 밀려 들어갔고 밀려 들어간 마음은 스스로도 만지기 어려워졌습니다. 연화는 거울을 오래 보지 않았습니다. 대신 문틈에 비친 그림자만 한 번 더 살피고 오늘도 웃음을 입술 위에 걸어둔 채 고개를 조금 숙였습니다. 돌쇠는 새벽 안개가 뜰을 덮고 있을 때 물동이를 들었습니다. 사람들 발소리가 커지기 전이 그나마 편했으나 편하다는 말조차 돌쇠에게는 사치처럼 느껴졌습니다. 어디까지 들어가야 하고 어디서 멈춰야 하는지 돌쇠는 늘 몸이 먼저 알아챘습니다. 긴장된 공기는 돌쇠의 등줄기를 따라 늘 같은 방향으로 흘렀습니다. 손잡이가 손가락 마디를 파고들면 돌쇠는 이를 악물지 않고 숨을 한 번 삼켰습니다. 티가 나면 곧 질문이 따라오고 질문은 곧 자리를 흔드는 일이었기 때문입니다. 돌쇠는 말을 배우기 전에 고개를 숙이는 법을 배웠고 고개를 숙인 다음에야 길이 열리는 것을 수없이 보았습니다. 누군가 지나가면 발을 비켜주고 누군가 부르면 눈을 내리고 묻지 않아도 해야 할 일을 찾았습니다. 장작의 껍질이 손바닥을 긁고 마루 틈이 발끝을 걸어도 돌쇠는
불평을 꺼내지 않았습니다. 불평은 위로 올라가야 닿고 돌쇠의 말은 늘 아래에서 꺾였기 때문입니다. 그러다 보니 돌쇠의 세계에는 선이 생겼습니다. 넘지 말아야 할 선, 닿으면 안 되는 선, 한 번 넘으면 다시는 돌아오지 못할 선이었습니다. 돌쇠는 그 선을 잘 안다고 믿었습니다. 믿어야만 하루가 단순해졌습니다. 단순해야 견딜 수 있었습니다. 그런데 단순한 하루도 가끔은 뜻밖의 틈을 내고 그 틈으로 마음 같은 것이 들어오려 했습니다. 돌쇠는 그런 낌새가 들 때마다 손을 더 바쁘게 움직이며 막아냈습니다. 마음이 들어오면 그 다음은 무엇으로도 책임질 수 없다는 걸 돌쇠는 어렴풋이 알고 있었습니다. 돌쇠는 물동이를 내려놓고도 손잡이에서 손을 떼지 못했습니다. 떼는 순간 자신이 어디에 서 있는지 다시 묻게 될까 두려워 그 자리에 그대로 굳어 있었습니다. 낮에는 웃음과 발걸음이 뜰을 채웠고 밤에는 문 여닫는 소리만 남았습니다. 연화와 돌쇠는 같은 뜰을 지나면서도 서로 다른 선에 머물렀습니다. 연화가 있는 쪽은 늘 빛이 모였고 돌쇠가 있는 쪽은 빛이 멈추는 자리였습니다. 이미 긴장된 공기 속에서 둘은 서로를 모른 채 하는 법을 오래 익혔습니다. 연화가 문을 열고 나올 때마다 돌쇠는 눈을 내렸습니다. 보지 않으려는 눈이 오히려 더 선명히 자리를 찍어내는 듯했지만 돌쇠는 그 습관을 버리지 못했습니다. 연화 또한 시선을 쉽게 주지 않았습니다. 시선은 곧 관계로 이어지고 관계는 곧 말로 이어지며 말은 곧 퍼져나가기 때문입니다. 마당을 가르는 기둥 하나, 문턱 하나, 그 작은 경계가 둘을 나누었습니다. 돌쇠가 손에 쥔 물건을 고쳐 잡을 때마다 나무의 거친 감촉이 손바닥에 남았고 연화가 치맛자락을 정리할 때마다 천이 바람을 받아 얇게 울었습니다. 그런 사소한 움직임들이 서로에게 닿지 않으면서도 닿을 듯한 거리만 남겼습니다. 닿지 않는 것이 안전이라 여겨지던 날들, 그 안전이 오래된 습관처럼 둘을 붙들고 있었습니다. 연화는 문턱 앞에서 발끝을 잠시 멈추었다가 그대로 지나갔고 돌쇠는 그 한순간을 보지 못한 듯 고개를 더 숙여 자신의 선을 다시 고정했습니다. 해가 기울 무렵 뜰이 비기 시작했습니다. 사람들 소리가 멀어지자 남아있는 것들은 더 또렷해졌습니다. 연화는 평소보다 늦게 안쪽에 남아있었고 돌쇠는 해야 할 일을 마치고도 돌아가지 못했습니다. 이미 긴장된 공기 속에서 고요는 쉬어가는 틈이 아니라 드러남을 재촉하는 틈이었습니다. 연화는 손에 쥔 물건을 내려놓았다가 다시 쥐었습니다. 손바닥에 닿는 다른 감촉이 낯설게 따뜻했고 그 따뜻함이 오히려 불안했습니다. 돌쇠는 세워둔 빗자루가 넘어지지 않게 바닥을 한 번 더 눌렀습니다. 바닥의 습기, 나무의 결, 문고리의 차가움 같은 것들이 하나씩 손끝에 달라붙었습니다. 둘은 서로를 보지 않으려 했으나 보지 않으려는 마음이 같은 방향으로 자꾸만 당겼습니다. 말은 없었고 말이 없어서 더 길어졌습니다. 발소리 하나가 나면 누군가 올 것 같아 숨을 늦췄고 문이 닫히면 단둘이 되었다는 사실이 너무 분명해질 것 같아 문을 완전히 밀지 못했습니다. 그러는 사이 시간만 늘어졌습니다. 늘어진 시간은 둘의 마음을 가만히 드러내며 아무 일도 아니었다는 말이 점점 어려워지는 쪽으로 흘렀습니다. 연화는 문을 반쯤 열린 채로 두었고 돌쇠는 뜰을 벗어나려다 다시 제자리로 돌아와 서서 움직이지 않는 쪽을 택했습니다. 해가 완전히 기울 무렵이었습니다. 안쪽 마루가 어둑해질 즈음 연화는 문턱을 넘다 말고 한쪽 발에 힘을 싣지 못한 채 멈췄습니다.
돌쇠는 뜰 끝에서 그 모습을 보았고 연화는 기둥을 붙잡은 채 숨을 고르려 했습니다. 이미 긴장된 공기 속에서 균형이 무너지는 소리는 유난히 크게 느껴졌습니다. 연화는 손바닥으로 기둥의 차가운 면을 더듬으며 몸을 세웠습니다. 발목 아래로 찌르는 듯한 감각이 올라오자 숨이 짧아졌다 길어졌습니다. 치맛자락이 발에 걸려 풀리지 않았고 풀려고 손을 내리면 몸이 더 기울었습니다. 돌쇠는 몇 걸음 다가왔다가 다시 멈췄습니다. 가까워지면 안 된다는 선이 먼저 떠올랐기 때문입니다. 연화는 기둥에 등을 대고 서서 발을 내려다보았습니다. 내려다보는 동안에도 발끝은 바닥을 제대로 찾지 못했고 체중을 옮길 때마다 통증이 잦아들지 않았습니다. 마루의 나무결이 손바닥에 또렷이 남고 뜰에서 불어오는 바람이 치마 속으로 스며들자 연화는 몸을 더 붙였습니다. 돌쇠는 주변을 한번 훑어보며 사람의 기척이 없는지를 먼저 확인했습니다. 말은 나오지 않았고 말이 나오지 않으니 시간만 더디게 늘어졌습니다. 연화는 스스로 걸어 나갈 수 있을지 계산하려다 고개를 저었고 돌쇠는 발 뒤꿈치를 들었다 내리며 그 계산이 끝나기를 기다렸습니다. 연화는 기둥에서 손을 떼지 않은 채 그대로 멈추었고 돌쇠는 한 걸음 다가올 준비를 하다가 그 자리에서 숨을 고르며 서 있었습니다. 어둠이 더 내려앉자 안쪽은 바깥보다 먼저 잠겼습니다. 연화는 낮은 상 위에 몸을 기대 앉았고 돌쇠는 한 발짝 떨어진 곳에 섰습니다. 기름 등잔의 불빛이 바닥을 스치며 흔들렸고 이미 긴장된 공기 속에서 불빛의 흔들림조차 눈에 띄었습니다. 연화는 치맛자락을 조심스레 걷어 발목을 드러냈습니다. 붓기와 열기가 손등에 닿는 듯 느껴졌고 연화는 손을 떼며 숨을 길게 내쉬었습니다. 돌쇠는 물을 데워 온 대야를 내려놓고 젖은 천을 짜서 들었습니다. 손을 뻗기 전 그는 한 번 더 멈췄습니다. 치료라는 말이 마음속에서 천천히 자리를 잡을 때까지 시간이 필요했기 때문입니다. 연화는 눈을 내리고 아무 말도 하지 않았습니다. 말이 나오면 이 경계가 흔들릴 것 같았습니다. 돌쇠는 손을 가까이 가져갔다가 다시 거두고 다시 가져가기를 반복했습니다. 대야의 물결이 미세하게 흔들리고 천에서 떨어진 물방울이 바닥에 점처럼 맺혔습니다. 손이 닿을 때마다 연화의 발목이 미세하게 움직였고 돌쇠는 그 움직임에 맞춰 힘을 빼고 다시 잡았습니다. 다음은 짧게 머물면 길게 이어졌습니다. 불빛 아래서 피부의 온도와 천의 차가움이 번갈아 전해지자 돌쇠는 시선을 들지 않았고 연화는 어깨를 굳혔습니다. 아무 말도 하지 않으니 손의 위치와 숨의 간격만이 시간을 밀어냈습니다. 치료를 해야 한다는 생각과 멈춰야 한다는 생각이 겹쳐 경계는 점점 얇아졌습니다. 연화는 손을 무릎 위에 가지런히 올려두고 눈을 감았고 돌쇠는 마지막으로 천을 내려놓은 채 손을 천천히 거두었습니다. 다음 날 뜰은 평소와 다르지 않았습니다. 연화는 정해진 자리로 돌아갔고 돌쇠는 정해진 일을 이어갔습니다. 해가 올라가도 어제의 기운은 바닥에 남아 있었고 이미 긴장된 공기 속에서 둘은 더 바쁘게 움직였습니다. 연화는 걸음을 조심해 옮기며 웃음을 먼저 띄웠습니다. 웃음이 자리를 채우는 동안 발목의 묵직함은 치마 속에 숨겼습니다. 돌쇠는 물건을 옮기며 연화 쪽을 보지 않았습니다. 보지 않음이 가장 안전한 선택처럼 느껴졌기 때문입니다. 어제의 일은 치료였고 치료는 끝났다고 마음속에서 여러 번 되뇌었습니다. 대야의 물, 젖은 천, 흔들리던 불빛을 하나씩 떠올렸다가
지워냈습니다. 그러나 손끝의 감각은 쉽게 지워지지 않았고, 그럴수록 더 바쁘게 움직였습니다. 연화 또한 말을 줄이고, 눈을 낮추고, 웃음을 길게 유지했습니다. 아무 일도 없었다는 듯이 하루를 채우면 하루가 정말 아무 일도 없었던 것처럼 지나갈 수 있을 것이라 믿었습니다. 믿으려는 마음이 클수록 작은 소리에도 놀라며 숨을 고르게 되었습니다. 문이 닫히는 소리, 발자국의 방향, 바람이 치맛자락을 스치는 감각까지 모두 지나치게 또렷해졌습니다. 연화는 웃음을 놓지 않은 채 고개를 숙였고, 돌쇠는 그날 하루를 말없이 끝내기로 마음을 굳혔습니다. 며칠이 지나도 뜰의 공기는 가벼워지지 않았습니다. 연화와 돌쇠는 서로를 피해 다니는 동선이 오히려 자주 겹쳤고, 이미 긴장된 공기 속에서 그 겹침은 더 선명해졌습니다. 연화는 발목을 보호하려 발을 딛는 순서를 바꾸었고, 그 작은 변화가 시선을 불러왔습니다. 돌쇠는 그 시선을 막아내려 물건을 먼저 옮기고 길을 비웠습니다. 그러나 피할수록 남는 것은 손끝의 기억과 숨의 간격이었습니다. 연화는 문턱을 넘을 때마다 잠시 멈추었고, 돌쇠는 그 멈춤을 보지 않으려 고개를 더 숙였습니다. 말하지 않음이 계속되자 말하지 않은 것들이 마음속에서 자리를 차지했습니다. 불빛 아래서의 침묵, 천의 차가움, 대야의 물결이 하나씩 떠올랐다 사라졌습니다. 둘은 각자의 자리에서 같은 장면을 다른 방식으로 되짚었습니다. 되짚을수록 경계는 더 또렷해졌고, 또렷해질수록 넘지 않겠다는 다짐은 더 많은 힘을 요구했습니다. 힘을 쓰는 만큼 피로가 쌓였고, 피로는 작은 실수를 부를 듯 말듯 머물렀습니다. 연화는 발걸음을 더 조심하기로 했고, 돌쇠는 마주칠 수 있는 길을 먼저 돌아가기로 정했습니다. 비가 내릴 듯 말 듯한 날이었습니다. 뜰의 흙이 눅눅해지자 발소리는 더 쉽게 남았습니다. 연화는 안쪽에서, 돌쇠는 바깥에서 각자의 일을 이어갔습니다. 이미 긴장된 공기 속에서 선택의 모양이 조금씩 또렷해졌습니다. 연화는 문틈으로 바깥을 내다보다가 고개를 거두었습니다. 보지 않으면 유지되는 것들이 있음을 알고 있었기 때문입니다. 돌쇠 또한 안쪽으로 들어오지 않음으로써 많은 것을 지킬 수 있음을 계산했습니다. 외면은 쉽고 외면의 대가는 당장 보이지 않았습니다. 웃음은 다시 자리를 찾을 수 있고, 일은 계속될 수 있으며, 소문은 잠잠해질 수 있었습니다. 다만 그 과정에서 개인의 마음이 어디로 가는지는 묻지 않기로 했습니다. 묻지 않으면 세계는 그대로 남아있을 것이고, 남아있는 세계는 둘을 다시 제자리에 올려놓을 것입니다. 연화는 그 제자리가 얼마나 익숙한지 알고 있었고, 돌쇠 또한 그 제자리가 얼마나 견딜만한지 알고 있었습니다. 견딜만함과 오름이 다를 수 있다는 생각이 스치자 둘은 동시에 그 생각을 밀어냈습니다. 연화는 문을 닫고 안쪽으로 돌아섰고, 돌쇠는 빗속으로 한 발 더 물러서며 외면을 선택한 채 자리를 지켰습니다. 비가 그친 뒤의 뜰은 더 고요했습니다. 연화는 안쪽에서 발을 쉬게 두고 있었고, 돌쇠는 바깥에서 같은 일을 2번씩 확인하고 있었습니다. 이미 긴장된 공기 속에서 둘의 자리는 이전과 같아 보였으나 마음은 그렇지 않았습니다. 돌쇠는 물동이를 내려놓고 한참을 서 있었습니다. 돌아서면 안전하다는 계산이 먼저 떠올랐고, 그 계산이 끝나기도 전에 연화의 발걸음이 떠올랐습니다. 문턱을 넘을 때마다 멈추던 그 짧은 멈춤, 치맛자락이 스치는 소리, 숨을 고르는 간격이 차례로 겹쳤습니다. 돌쇠는 그 겹침을 떼어내려 손을 더 바쁘게 움직였지만
손이 바빠질수록 마음은 더 또렷해졌습니다. 결국 그는 안쪽을 향해 한 걸음 옮겼습니다. 한 걸음은 짧았으나 발바닥에 전해지는 감각은 무겁게 남았습니다. 선을 넘지 않겠다는 다짐이 몸의 방향을 바꾸는 순간 돌쇠는 그 다짐이 이미 늦었음을 알았습니다. 말하지 않아도 알게 되는 것들이 있었고 그것을 알게 된 이상 이전의 자리로 돌아가는 일은 더 어려워졌습니다. 돌쇠는 걸음을 멈추고 숨을 고른 뒤 더 물러서지 않기로 마음을 정했습니다. 해가 중천에 오르기 전 연화는 거울 앞에 오래 서 있지 않았습니다. 발목의 묵직함보다 더 무거운 것이 가슴께에 남아 있었고 이미 긴장된 공기 속에서 웃음은 제자리를 찾지 못했습니다. 연화는 치마끈을 고쳐 매다가 손을 멈추었습니다. 늘 같은 동작이었으나 그날은 손끝이 따라주지 않았습니다. 웃음을 먼저 띄우려 해도 입술이 쉽게 움직이지 않았고 움직이지 않는 입술이 오히려 많은 말을 대신했습니다. 연화는 자신이 무엇을 숨기려 하는지 분명히 알게 되었습니다. 숨기려는 마음이 있다는 사실 자체가 이전과 달랐습니다. 돌쇠의 손이 머뭇거리던 순간 천이 피부에 닿았다 떨어지던 간격, 불빛 아래에서 길어지던 침묵이 떠올랐습니다. 그것들은 모두 치료라는 이름 아래 놓여 있었으나 연화의 마음은 그 이름만으로 정리되지 않았습니다. 웃음은 타인의 시선을 견디기 위한 것이었고 지금의 망설임은 스스로의 시선을 견디기 위한 것이었습니다. 연화는 그 차이를 느끼며 숨을 고르고 웃음을 잠시 거두었습니다. 연화는 고개를 들지 않은 채 그대로 앉아 오늘은 웃음을 꺼내지 않기로 정했습니다. 며칠이 흐르자 뜰의 공기는 조금씩 달라졌습니다. 연화의 걸음이 느려진 것을 알아보는 눈이 늘었고 돌쇠가 길을 비켜서는 횟수도 잦아졌습니다. 이미 긴장된 공기 속에서 작은 변화는 쉽게 겹쳐 보였습니다. 연화는 자리에 앉아 손을 모으고 발목에 체중이 실리지 않도록 자세를 바꾸었습니다. 그럴수록 주변의 시선은 더 머물렀습니다. 머무는 시선은 말을 낳지 않았으나 말보다 오래 남았습니다. 돌쇠는 그 시선을 가로막든 물건을 옮기고 길을 먼저 닫고 이를 앞당겼습니다. 보호는 소리 없이 이루어졌고 소리 없기에 더 눈에 띄었습니다. 연화가 문턱을 넘지 않도록 동선을 바꾸면 돌쇠는 그 동선의 바깥을 메웠습니다. 누군가 다가오면 먼저 몸을 움직여 자리를 만들었고 자리를 만들수록 자신의 자리는 줄어들었습니다. 줄어든 자리는 돌쇠에게 익숙했으나 이번에는 이유가 달랐습니다. 이유가 다르다는 사실을 숨기기 위해 둘은 더 조심했고 조심할수록 피로가 쌓였습니다. 피로는 말수를 줄였고 말수가 줄어들자 오해가 자랄 틈이 생겼습니다. 연화는 시선을 낮춘 채 그 흐름을 견디기로 했고 돌쇠는 더 바쁘게 움직이며 지켜보기로 했습니다. 아침과 저녁의 경계가 흐려질 즈음 돌쇠의 하루는 더 길어졌습니다. 연화가 있는 쪽의 바닥을 먼저 살피고 문턱의 미끄러운 곳을 닦아두는 일이 습관처럼 이어졌습니다. 이미 긴장된 공기 속에서 보호는 말보다 앞서 나갔습니다. 돌쇠는 물을 데우고 식히는 시간을 조절하며 연화의 동선을 계산했습니다. 누군가 다가오는 기척이 들리면 먼저 몸을 옮겨 시선을 끌었고 연화가 쉬는 동안에는 주변을 더 조용히 유지했습니다. 그 모든 행동은 설명되지 않았고 설명되지 않기에 더 자주 반복되었습니다. 반복은 돌쇠의 몸에 남았고 몸에 남은 반복은 선택이 되었습니다. 연화는 그 선택을 느끼면서도 말하지 않았습니다. 말하는 순간 보호는 명분을 요구받을 것이고 명분은
둘을 같은 자리에 세울 수 없었기 때문입니다. 그래서 연화는 고개를 숙여 그 보호를 받아들이는 쪽을 택했습니다. 받아들이는 동안에도 마음은 가볍지 않았고 가볍지 않기에 더 신중해졌습니다. 보호와 부담이 함께 쌓이며 둘의 거리는 줄지 않았으나 방향은 같아졌습니다. 돌쇠는 그 방향을 유지하기로 했고 연화는 그 방향에서 벗어나지 않기로 마음을 굳혔습니다. 해가 기울어 그림자가 길어질 때 연화는 문 안쪽에서 잠시 멈췄습니다. 부르지 않던 것을 부르게 될 것 같은 순간이었고 이미 긴장된 공기 속에서 그 예감은 또렷했습니다. 연화는 입술을 열었다 닫으며 숨을 골랐습니다. 이름은 부르는 쪽과 불리는 쪽을 같은 자리에 놓을 수 있기에 쉽게 꺼낼 수 없었습니다. 돌쇠 또한 그 무게를 알고 있었습니다. 이름이 나오지 않아도 나오지 않음이 이미 많은 것을 말하고 있었습니다. 연화는 시선을 낮춘 채 손을 모았고 돌쇠는 한 걸음 물러서 그 거리를 유지했습니다. 유지된 거리는 안전이었으나 그 안전 속에서 이름은 더 무거워졌습니다. 부르지 않음으로써 지켜지는 것과 부르지 않기에 남는 것이 함께 쌓였습니다. 연화는 끝내 이름을 꺼내지 않았고 돌쇠는 그 침묵을 받아들이며 같은 선 위에 그대로 서 있었습니다. 아침마다 같은 종소리가 울렸고 저녁마다 같은 문이 닫혔습니다. 연화는 안쪽의 그늘에서 발을 쉬게 두었고 돌쇠는 바깥의 빛에서 이를 내렸습니다. 이미 긴장된 공기 속에서 하루는 어제와 닮아 있었으나 닮음이 곧 안심이 되지는 않았습니다. 연화는 걸음을 줄이고 웃음을 길게 붙들었습니다. 웃음이 길어질수록 말은 줄었고 말이 줄수록 시선은 더 오래 머물렀습니다. 발목의 묵직함은 날마다 다른 얼굴로 올라왔고 그때마다 연화는 자세를 바꾸어 견뎠습니다. 돌쇠는 문턱을 닫고 바닥을 말리며 동선을 고쳤습니다. 고친 동선은 또 다른 눈길을 불렀고 눈길은 다시 조심을 요구했습니다. 조심은 반복이 되었고 반복은 몸에 남아 쉽게 지워지지 않았습니다. 둘은 같은 시간대에 같은 소리를 피했고 같은 방향으로 숨을 늦췄습니다. 말하지 않음이 규칙이 되어 규칙을 지키는데 더 많은 힘이 들었습니다. 힘이 들수록 작은 실수가 떠올랐고 실수의 그림자는 낮에도 길게 드리웠습니다. 그러나 숨김은 유지되어야 했습니다. 유지되는 동안만 세계는 제자리에 머물러 줄 것 같았기 때문입니다. 연화는 오늘도 웃음을 고정했고 돌쇠는 오늘도 길을 먼저 비켜두며 하루를 마무리했습니다. 낯빛이 부드러워진 시간, 연화는 발을 내려다보았습니다. 상처는 겉으로 드러나지 않았으나 걸음마다 다른 간격으로 신호를 보냈습니다. 이미 긴장된 공기 속에서 그 신호는 더 또렷했습니다. 연화는 발을 딛는 순서를 바꾸며 몸을 세웠습니다. 바뀐 순서는 몸에 오래 남았고 오래 남은 것은 습관이 되었습니다. 습관은 마음보다 먼저 반응했고 반응은 선택처럼 보였습니다. 돌쇠는 그 변화를 보지 않으려다 보게 되었고 보게 된 뒤에는 외면하지 않기로 했습니다. 외면하지 않는 대신 더 조용히 살폈습니다. 말하지 않음이 계속되는 가운데 다친 다리는 둘 사이의 기원이자 경고처럼 남았습니다. 이전과 같은 방식으로는 걸을 수 없다는 사실이 매번 바닥을 딛는 순간마다 확인되었습니다. 연화는 걸음을 맞추는 법을 익히기로 했고 돌쇠는 그 걸음의 바깥을 지키기로 마음을 정했습니다. 날이 흐리고 바람이 잦아들자 뜰의 소리도 낮아졌습니다. 연화와 돌쇠는 같은 시간에 같은 자리에 있지 않으려 애쓰면서도 같은 방향을 지켜냈습니다. 이미 긴장된 공기 속에서 버팀은
각자의 방식으로 이어졌습니다. 연화는 몸을 아끼며 자리를 지켰고 돌쇠는 자리를 넓히며 몸을 썼습니다. 누군가 다가오면 먼저 움직였고 누군가 물으면 먼저 고개를 숙였습니다. 보호는 반복되었고 반복은 의지가 되었습니다. 연화는 그 의지를 느끼며 더 조심했고 조심은 또 다른 부담을 낳았습니다. 부담은 말로 풀리지 않았고 말로 풀리지 않기에 둘은 숨으로 나눴습니다. 숨을 나누는 동안 두려움도 함께 나뉘었습니다. 두려움이 나뉘자 견딜 수 있는 시간이 늘어났고 늘어난 시간은 또 다른 압박을 불러왔습니다. 압박이 커질수록 둘의 선택은 분명해졌습니다. 지켜야 할 것이 무엇인지, 잃어도 되는 것이 무엇인지가 서서히 갈라졌습니다. 연화는 자리를 버리지 않기로 했고, 돌쇠는 그 자리를 지키는 쪽을 택했습니다. 햇살이 기둥 사이로 들어오던 때, 연화는 잠시 눈을 감았습니다. 웃음을 꺼내지 않아도 되는 순간이었고, 이미 긴장된 공기 속에서 그 침묵은 무거웠습니다. 연화는 숨을 고르며 마음의 방향을 살폈습니다. 숨기던 감정은 숨길수록 또렷해졌고 또렷해질수록 거두기 어려웠습니다. 치료라는 이름으로 지나간 시간들이 이제는 이름만으로는 묶이지 않았습니다. 연화는 그것을 부정하지 않기로 했습니다. 부정하지 않는다고 해서 드러내는 것은 아니었으나 마음을 속이지 않는 쪽을 택한 것입니다. 돌쇠의 움직임이 떠올랐고 그 움직임이 말보다 먼저 다가왔음을 인정했습니다. 인정은 조용했으나 단단했습니다. 연화는 고개를 들어 창을 바라본 뒤 웃음을 다시 꺼내지 않기로 마음을 고정했습니다. 해가 다시 기울 때 돌쇠는 일을 마치고도 한참을 서 있었습니다. 자리가 달라진 것은 없었으나 감당해야 할 무게는 분명히 늘어 있었습니다. 이미 긴장된 공기 속에서 그 무게는 도망치지 않았습니다. 돌쇠는 손을 씻고 젖은 손을 바지에 닦았습니다. 손의 떨림은 크지 않았으나 숨의 간격은 조금 달라졌습니다. 선택이란 늘 말로 시작되지 않는다는 것을 그는 알았습니다. 선택은 반복으로 굳어졌고 굳어진 반복은 책임이 되었습니다. 연화를 향한 보호가 자신을 어디로 데려갈지 알 수 없었으나 물러서는 쪽이 더 큰 무게를 남길 것임은 분명했습니다. 그래서 돌쇠는 감당을 택했습니다. 감당은 드러나지 않았고 드러나지 않기에 더 오래 이어질 수 있었습니다. 돌쇠는 어둠이 내려오기 전까지 자리를 지킨 뒤 오늘의 무게를 그대로 안고 하루를 마무리했습니다. 아침 안개가 걷히기도 전에 뜰에는 사람들의 기척이 늘었습니다. 연화는 안쪽에서 움직임을 줄였고 돌쇠는 바깥에서 이를 앞당겼습니다. 이미 긴장된 공기 속에서 모이지 않은 말들이 먼저 모여 있었습니다. 시선은 말보다 빨랐습니다. 연화가 자리를 바꾸면 그 변화가 곧바로 따라붙었고 돌쇠가 길을 비키면 그 이유를 묻지 않는 눈이 늘었습니다. 묻지 않는 눈은 오래 머물렀고 오래 머문 눈은 서로를 확인하는 듯 했습니다. 작은 일들이 같은 방향으로 겹치자 우연은 힘을 잃고 기류가 되었습니다. 연화는 손을 모으고 숨을 늦췄고 돌쇠는 바닥에 먼지를 쓸어내리며 시선을 끌었습니다. 보호는 여전히 소리 없었으나 소리 없음이 오히려 눈에 띄는 때가 되었습니다. 말하지 않음이 안전이던 날들은 지나가고 말하지 않음이 질문을 낳는 자리로 바뀌었습니다. 질문은 아직 나오지 않았으나 질문의 모양은 이미 자리를 잡았습니다. 연화는 고개를 더 낮추었고 돌쇠는 더 바깥으로 나가며 그 기류를 몸으로 받아냈습니다. 해가 중천에 오를 즈음 뜰은 평소와 같은 소리를 냈습니다.
그러나 같은 소리는 아니었습니다. 연화는 안쪽의 그늘에서, 돌쇠는 바깥의 빛에서 각자의 자리를 지켰습니다. 이미 긴장된 공기 속에서 숨김은 제 역할을 다하지 못하고 있었습니다. 증거는 없었으나 모두가 아는 듯한 태도가 늘었습니다. 누군가 지나가다 멈추고 멈춘 뒤 아무 말 없이 고개를 끄덕였습니다. 연화는 웃음을 짧게 띄우고 길게 거두었고, 돌쇠는 손에 쥔 물건을 내려놓았다 다시 들었습니다. 말하지 않음이 이어질수록 말하지 않은 것들이 자리를 차지했습니다. 숨기려던 마음은 드러나지 않았으나 숨기고 있다는 사실은 드러났습니다. 드러난 사실은 되돌리기 어려웠고, 되돌리기 어려운 만큼 선택의 시간은 가까워졌습니다. 도망은 가능해 보였으나 도망이 남길 흔적이 더 크게 느껴졌습니다. 연화는 자리를 고정했고, 돌쇠는 그 자리의 바깥을 더 단단히 메우며 움직임을 줄였습니다. 바람이 방향을 바꾸던 날이었습니다. 뜰의 소리도 함께 바뀌었고 사람들의 걸음이 한 곳으로 모였습니다. 연화는 안쪽에서 숨을 고르며 자리를 지켰고, 돌쇠는 바깥에서 돌아설 길을 재지 않았습니다. 이미 긴장된 공기 속에서 질문은 모습을 드러내기 직전이었습니다. 눈길이 한 번 더 머물렀고, 머문 뒤에는 고개가 기울었습니다. 말은 나오지 않았으나 말이 나올 자리만 남았습니다. 연화는 손을 모은 채 움직이지 않았고, 돌쇠는 한 걸음 앞으로 나갔다가 그대로 멈췄습니다. 드러내거나 부정하거나 어느 쪽이든 손해는 분명해 보였습니다. 침묵으로 넘길 수 있던 시간은 끝났고, 침묵은 이제 선택으로 읽힐 준비를 하고 있었습니다. 숨이 길어지면 시선이 모이고, 시선이 모이면 길은 좁아졌습니다. 좁아진 길에서 둘은 같은 방향을 보지 않으려 애쓰면서도 같은 압박을 느꼈습니다. 연화는 고개를 들지 않은 채 멈추었고, 돌쇠는 더 물러서지 않겠다는 쪽으로 발을 고정했습니다. 햇빛이 기울며 그림자가 길어졌습니다. 연화는 안쪽의 그늘에서 숨을 고르고, 돌쇠는 바깥의 빛을 등졌습니다. 이미 긴장된 공기 속에서 선택은 계산이 아니라 방향으로 다가왔습니다. 돌쇠는 한 번 더 주변을 살폈습니다. 살피는 동안 자신이 잃게 될 것들이 차례로 떠올랐습니다. 잃는 것은 분명했고 되찾기 어려울 것이었습니다. 그러나 지키지 못했을 때 남을 것 또한 분명했습니다. 연화의 발걸음, 멈춤의 간격, 숨의 길이가 겹쳐졌고, 그 겹침이 돌쇠의 몸을 앞으로 밀었습니다. 손에는 조용히 시작되었고 조용하기에 더 깊이 들어갔습니다. 말은 필요 없었고 설명도 필요 없었습니다. 방향을 정하는 데에는 한 번의 움직임이면 충분했습니다. 돌쇠는 그 방향을 택한 채 물러서지 않았고, 연화는 그 선택을 말없이 받아들이며 자리를 지켰습니다. 해가 거의 지고 뜰의 소리가 낮아졌습니다. 연화는 안쪽에서 움직임을 멈추었고, 돌쇠는 바깥에서 숨을 고르며 서 있었습니다. 이미 긴장된 공기 속에서 말이 사라진 자리는 오히려 더 또렷했습니다. 연화는 입술을 열었다가 닫았습니다. 말이 나오면 방향이 정해질 것 같았고, 방향이 정해지면 되돌릴 수 없을 것 같았습니다. 침묵은 도망이 아니었고 선택을 미루는 일도 아니었습니다. 침묵은 받아들이는 방식이었습니다. 돌쇠가 감당하기로 한 무게를 연화는 말없이 함께 감당하기로 했습니다. 숨을 고르는 동안 마음은 흔들렸으나 방향은 흔들리지 않았습니다. 말하지 않음으로써 지켜지는 것과 말하지 않음으로써 잃는 것이 함께 놓였습니다.
그 둘을 동시에 안는 일이 연화의 몫이 되었습니다. 연화는 끝내 아무 말도 하지 않았고 그 침묵은 밤이 깊어질수록 단단해졌습니다. 밤이 완전히 내려앉자 뜰은 한층 비어 보였습니다. 연화는 안쪽의 어둠에 머물렀고 돌쇠는 바깥에 어둠을 등졌습니다. 이미 긴장된 공기 속에서 남은 선택지는 손에 잡힐 만큼 가까웠습니다. 연화는 손을 무릎 위에 얹고 숨을 길게 고르다 짧게 끊었습니다. 더 물러서면 잃는 것이 무엇인지가 분명해졌기 때문입니다. 돌쇠는 발밑에 흙을 한 번 더 눌러보았습니다. 눌린 자국은 곧 사라질 것이나 방향은 사라지지 않을 것 같았습니다. 둘은 말을 꺼내지 않았습니다. 말이 나오면 더 많은 것을 요구할 것이고 요구는 더 많은 손해를 불러올 것임을 알고 있었습니다. 침묵 속에서 남은 선이 또렷해졌고 그 선을 넘지 않겠다는 다짐은 이미 오래전에 무너졌다는 사실도 함께 드러났습니다. 더 잃을 수 없다는 판단이 오히려 마음을 고정시켰습니다. 연화는 그 선에 서서 움직이지 않았고 돌쇠는 그 선을 지키는 쪽으로 몸을 세웠습니다. 아침 햇살이 고르게 퍼지자 사람들이 한 곳으로 모였습니다. 연화는 안쪽에서 몸을 낮추었고 돌쇠는 바깥에서 고개를 숙였습니다. 이미 긴장된 공기 속에서 자리는 정해진 순서로 채워졌습니다. 시선이 위에서 아래로 흐르고 말은 짧게 오갔습니다. 길게 설명할 여지는 없었고 설명이 없기에 판단은 빠르게 굳었습니다. 연화는 손을 모은 채 움직이지 않았고 돌쇠는 몸의 방향을 바꾸지 않았습니다. 증거가 분명하지 않은 만큼 규칙은 모양만 남아 작동했습니다. 모양은 개인의 마음을 고려하지 않았고 고려하지 않기에 공정해 보였습니다. 공정해 보이는 판단은 연화와 돌쇠를 같은 자리에 세우지 않았으나 같은 방향으로 밀어냈습니다. 연화는 고개를 들지 않았고 돌쇠는 고개를 더 숙이며 그 자리를 받아들였습니다. 사람들이 흩어진 뒤 뜰은 다시 고요해졌습니다. 연화는 안쪽에서 숨을 고르며 서 있었고 돌쇠는 바깥에서 손을 씻고 있었습니다. 이미 긴장된 공기 속에서 결론은 분명하지 않게 남았습니다. 완전히 허락된 것도 완전히 부정된 것도 아니었습니다. 회색의 자리는 말을 줄였고 말을 줄인 자리는 거리를 늘렸습니다. 연화는 그 거리를 계산하며 발을 옮겼고 돌쇠는 그 거리의 바깥을 메웠습니다. 불완전한 해소는 불안을 남겼으나 동시에 숨을 틔웠습니다. 숨을 틔운 만큼 둘은 더 조심해질 수 있었습니다. 연화는 그 결론을 받아들이기로 했고 돌쇠는 그 결론이 허락한 범위 안에 머물기로 했습니다. 하루가 지나고 자리는 달라져 있었습니다. 연화는 이전의 위치를 떠났고 돌쇠는 익숙하던 동선을 비웠습니다. 이미 긴장된 공기 속에서 비워진 자리는 더 크게 보였습니다. 연화는 새로운 자리에서 몸을 세웠습니다. 낯설음은 컸으나 낯섦 속에는 시선의 밀도가 낮아진 틈이 있었습니다. 돌쇠는 줄어든 자리에서 해야 할 일을 다시 정리했습니다. 줄어든 자리는 무거웠으나 무게는 일정했습니다. 잃은 것과 남은 것이 분명해지자 감정은 오히려 흩어지지 않았습니다. 연화는 그 자리에 적응하기로 했고 돌쇠는 그 자리를 지키는 방식만 바꾸기로 했습니다. 아침이 다시 찾아왔습니다. 연화는 다른 길로 움직였고 돌쇠는 다른 순서로 일을 시작했습니다. 이미 긴장된 공기 속에서 하루의 모양은 조금 달라져 있었습니다. 연화의 걸음은 여전히 조심스러웠으나 멈춤의 간격은 일정해졌습니다. 돌쇠의 손놀림은 느려졌으나 방향은 분명했습니다.
숨길 필요는 줄었고 대신 지켜야 할 범위가 또렷해졌습니다. 작은 자유가 생겼고 작은 자유는 과하지 않게 사용되었습니다. 과하지 않음이 오래가는 법임을 둘은 몸으로 알고 있었습니다. 연화는 그 하루를 받아들였고 돌쇠는 그 하루를 이어갈 준비를 하며 자리를 정돈했습니다. 아침 볕이 마루 끝에 닿을 무렵 돌쇠는 이전보다 이른 시간에 일을 시작했습니다. 자리는 달라졌고 해야 할 일의 모양도 바뀌었습니다. 이미 긴장된 공기 속에서 변화는 소리 없이 자리를 잡고 있었습니다. 돌쇠는 손에 익은 도구를 다시 살폈습니다. 익숙함은 남아 있었으나 쓰임은 달라졌습니다. 예전처럼 아무 생각 없이 움직일 수는 없었고 한 번 더 확인하는 습관이 생겼습니다. 확인은 시간을 늦췄지만 방향을 분명히 했습니다. 줄어든 공간에서 해야 할 일은 오히려 선명해졌고 선명해진 만큼 책임도 분명해졌습니다. 말로 설명하지 않아도 몸이 먼저 그 책임을 받아들였습니다. 돌쇠는 새로 정해진 자리를 벗어나지 않기로 했고 그 자리에서 할 수 있는 일들을 하나씩 이어가기 시작했습니다. 해가 높이 오르자 연화는 창가에 잠시 섰습니다. 불리던 이름은 여전히 같았으나 불리는 방식은 달라져 있었습니다. 이미 긴장된 공기 속에서 이름은 예전만큼 가볍게 흘러가지 않았습니다. 연화는 이름이 불릴 때마다 고개를 숙이지 않았습니다. 대신 숨을 고르고 발의 위치를 먼저 확인했습니다. 발을 디딜 자리가 분명해지자 마음도 함께 정리되었습니다. 웃음은 줄었고 침묵은 길어졌으나 그 길이는 더 이상 불안만을 담고 있지 않았습니다. 기술로서의 표정은 하나씩 내려놓고 남은 것은 최소한의 진심이었습니다. 진심은 드러내지 않아도 흔들리지 않았고 흔들리지 않기에 오래 버틸 수 있었습니다. 연화는 그 이름을 자신의 속도로 받아들이기로 했고 이름이 닿는 자리마다 몸을 세워 응답했습니다. 며칠이 흐르자 뜰의 소리는 다시 제자리를 찾았습니다. 질문은 줄었고 시선은 다른 곳으로 옮겨갔습니다. 이미 긴장된 공기 속에서 위협은 서서히 힘을 잃고 있었습니다. 연화와 돌쇠는 눈에 띄지 않게 각자의 일을 이어갔습니다. 숨길 것도 드러낼 것도 줄어들자 남은 것은 반복이었습니다. 반복은 시간을 만들었고 시간은 소문을 말렸습니다. 말라버린 소문은 다시 자라지 않았고 자라지 않으니 더 이상 위협이 되지 않았습니다. 세계는 늘 다른 일로 바빴고 바쁨은 관심을 흩어 놓았습니다. 연화는 그 흐름을 받아들였고 돌쇠는 그 흐름이 끊기지 않도록 조용히 움직였습니다. 해질 무렵 길 위의 그림자가 길어졌습니다. 연화는 발의 리듬을 일정하게 유지했고 돌쇠는 그 리듬의 바깥을 살폈습니다. 이미 긴장된 공기 속에서 둘의 걸음은 맞추지 않아도 어긋나지 않았습니다. 연화의 걸음에는 여전히 조심이 남아 있었으나 멈춤은 줄었습니다. 돌쇠의 움직임은 여전히 앞서 있었으나 서두르지 않았습니다. 다친 다리는 이전의 방식으로는 걷지 못했지만 새로운 방식은 가능했습니다. 새로운 방식은 둘의 속도를 맞추지 않았고 대신 방향을 갖게 했습니다. 말이 없어도 이해는 이어졌고 이해는 오래 버텼습니다. 연화는 그 걸음을 이어가기로 했고 돌쇠는 그 걸음이 흔들리지 않게 옆을 지켰습니다. 밤이 다시 찾아와 집 안이 고요해졌습니다. 연화는 등불 곁에 앉아 숨을 고르고 돌쇠는 바깥에서 문을 닫았습니다. 이미 긴장된 공기 속에서 남은 것은 소란이 아닌 잔향이었습니다.
되돌아보면 많은 것을 말하지 않았고 많은 것을 잃었습니다. 그러나 말하지 않았기에 지켜진 것도 분명히 남아 있었습니다. 마음은 설명되지 않았으나 스스로를 속이지도 않았습니다. 격정은 없었고 대신 체념을 건너온 안정이 자리를 잡았습니다. 세상이 허락하지 않았던 선택이었으나 선택의 진실함만은 둘에게 남아 있었습니다. 연화는 그 마음을 품고 등을 곧게 세웠고 돌쇠는 그 마음이 흔들리지 않도록 문을 조용히 걸어 잠갔습니다.